이 최고로 8번 한 계단 사용하겠습니다. 또 닭돌기 들고 아궁이가 달린 무대입니다. 그리고 이쪽에 이렇게 측면에 아궁이가 달려있습니다. 측면부도 마찬가지로 이걸로 쌓여져 있습니다. 안에서 한번 곧바로 촬영해 보겠습니다. 싱크대가 이렇게 다 있고요. 또 바로 옆에는 화장실이 있습니다. 변기하고 세면대하고 전부 이렇게 완비가 되어 있습니다. 여기가 이제 주방이고요. 오늘 나갈 예정이라 지금 마무리 준비가 좀 준비가 됐습니다. 앞쪽에 이거 마무리 작업을 하느라 바닥이 조금 이렇게 여러가지 좀 널브러졌습니다. 전등이나 뭐 안에 방충망 등은 바닥에 이렇게 깔아놓고 크레인을 실어서 운반합니다. 주방을 지나면은 안방 겸 구들방이 있고요. 삼중 미닫이 모델. 구들 높이가 있기 때문에 진입하기 좋고도 계단도 있고. 계단도 이렇게 설치돼서 좀 더 이제 올라가기 편합니다. 구들방은 보면은 선반이 제작되어 있고 벽체는 이렇게 생활도 벽돌 들어갑니다. 구들방에서 이제 주방을 받을 것 보면 이렇게 이런 모습이 있고 왼쪽에 싱크대, 좌측에 화장실. 천장도 이렇게 편백나무로 이렇게 층으로 되어 있습니다. 구들방도 마찬가지. 창문도 보시면은 이렇게 방음 효과도 있고 단열도 좀 이중창을 합니다. 일관창이고 안에는
오늘 6평 한 통을 한번 찍어보았고요. 오늘도 시청해주셔서 감사합니다.